ในบางเทื่อเฮาก็ลืมไปว่าชีวิตมันก็บ่ได้มีแต่การเฮ็ดงานเฮ็ดการอย่างเดียวเด้อพี่น้อง บางเทื่อก็ควรหาเวลาว่างๆ มอบรางวัลให้กับตัวเจ้าของแหน่ หาเวลาออกไปสูดดมอากาศเย็นๆ กับท้องฟ้ากว้างๆ ฟังเสียงจากธรรมชาติ สิไปไสก็ได้ ขอแค่ได้ออกจากวงจรเดิมๆ ให้หัวใจของเฮาได้หันใจโล่งๆ แหน่จักหน่อย จริงๆ แล้วชีวิตมันก็บ่ได้ต้องการอิหยังหลายดอกพี่น้อง แค่ว่ามันได้พักแหน่ ได้ยิ้ม ได้หัว ได้อยู่กับสิ่งที่เฮาฮัก ผมคิดว่านั่นล่ะ คือของขวัญที่มีค่าที่สุด ที่เฮามอบให้กับตัวเจ้าของ บางเทื่อรางวัลของชีวิต มันก็อาจสิบ่ได้อยู่ที่เงินทองดอกพี่น้อง แต่มันอยู่ที่ว่าเฮาให้เวลากับร่างกายหรือว่าจิตใจได้พักผ่อนบ้างแหน่ จั่งซั้นก็หาเวลาให้กับตัวเจ้าของแหน่เด้อ